จะเล่นเป็นอย่างนี้ดอก กุ้งครับพี่น้อง อันนี้กุ้งแข็งเลย คือแข็งขนาดนี้ ป่นแล้วพี่น้อง ป่นนัวๆ เดี๋ยวเอามารีคักรสจั่งได้ป่นพี่น้องเลย แช่น้ำแข็งมาอีกจักหน่อยพี่น้อง ฮ้อนดีขนาด เรียบร้อย กุ้งทำความสะอาดเรียบร้อย ปลาหมึกใหญ่เลยพี่น้อง เดี๋ยวมาชิมมือพี่น้องเลย ของแท้ขาดบ่ได้ ปลา นี่ก่อน ผงชูรสใส่แล้ว เน่าเกลือเดียนใส่แล้วครับพี่น้อง แล้วทุกคนมองว่าเป็นภาระพ่อแม่ ช่วยเหลือตัวเองไม่ได้ ว่าซั่น น้องมะนาวผ่านข้าวนมก็บ่ได้ขาด น้องมะนาวนมแม่ก็ซื้อให้กินตลอด กินข้าวกับปลา ซุมเจ้าบ่ฮู้ ซุมเจ้าก็อย่าเว้าใส่ข่อยว่าลูกข่อยบ่รู้เรื่อง บางเทื่อซุมเจ้าเห็นแค่คือถ่ายคลิปมันน่ะ บางเทื่อมันอยากกินข้าวต้มขนม ข่อยก็พาไปเซเว่น แพงปานใดข่อยก็ซื้อให้ลูกข่อยกิน ถามว่าเป็นหยังคือบ่ไปอยู่ห้องแอร์ ข่อยก็เก็บเงินนั่นแหละไว้ซื้อขนมให้มันกินแต่ละมื้อ ละมื้อละ 100 ละน้องมะนาว มื้อละ 100 มื้อละ 50-60 บาท แต่ละมื้อ บางมื้อบ่มีก็คือบ่ได้กิน แต่ก็บ่มีว่ามื้อใดบ่ได้กิน เพราะว่าข่อยก็เผื่อไว้ กูสิซื้อไว้นี่ กะว่านมนี่ประมาณสัก 3-4 มื้อ ข่อยก็คิดแบบนั้น พี่น้องเอ้ย มันบ่แม่นว่าน้องมะนาวเป็นภาระ สำหรับลูก ข่อยบ่ได้ว่าลูกเป็นภาระ มันเกิดจากความรัก เกิดความตั้งใจของเฮาอยากมีลูกนะ แล้วทุกคนมองว่าเป็นภาระพ่อแม่ ช่วยเหลือตัวเองไม่ได้ ว่าซั่น น้องมะนาวผ่านการเรียนหนังสือ ผ่านการเข้าสังคม เนาะ เขารู้จักระเบียบวินัย แม้แต่ถอดรองเท้าเขาก็ต้องเอามาถอดแล้วก็มาจอดเรียงกัน เขาจะเก็บของเขาเป็นชิ้นเป็นอันนะ เพียงแต่ว่าเขาดื้อ ดื้อเพราะหยัง เพราะลูกคนเดียว ข่อยก็ยอมรับว่าข่อยก็ตามใจลูก คือจะไปขีดเขียนเฮือนแม่เฒ่าหมอน ขีดหม่องหั่นขีดหม่องนี่แหละ บางเทื่อเฮาก็บ่ได้เห็นว่าลูกเฮาไปเฮ็ดแบบนั้น ข่อยก็คิดซะว่าก็อย่าไปหัวซามัน มันเด็กน้อย มันบ่แม่นว่าพ่อแม่บ่บอก บอกได้ก็บอก เพราะน้องมะนาวเขาก็บ่แม่นว่าเด็กน้อยปกติ 100 เปอร์เซ็นต์ สมองเขาอยู่ตอนนี้เขาก็อยู่แค่ 50 เปอร์เซ็นต์ เขาอายุ 6 ขวบ 7 ขวบ แต่เขาอายุเขาเหมือนเด็ก 2 ขวบ 3 ขวบ แต่เขาก็สามารถที่จะบ่งบอกว่าเขาอยากกินอันนี้ อยากกินอันนี้ ก่อนเขาจะกินเขาก็ดม บ่แม่นเขาสิกินปนไปทั่ว มีหยังยัดใส่ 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 อันนั้นมันก็เป็นผลดีในการคนที่มักกิน แต่ถ้าเกิดบ่มีเงินน่ะเฮ็ดแนวใด กูถามแน่บัดนี้ การที่ลูกกิน กิน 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 มันก็ใช้เงิน บ่แม่นว่ามันบ่ใช้เงิน แม่นอยู่แล้วว่าหาเงินมาก็เพื่อลูก มันก็บ่ได้ว่าแต่เพื่อลูก มันเพื่อเบิดทุกอย่างทุกแนว หนี้สินทุกอย่างก็ต้องใช้ ข้าวก็ต้องซื้อ น้ำก็ต้องซื้อ บ้านก็ต้องเช่า คือข่อยนี่ แม่นบ่ อยู่ห้องแอร์ถามว่าอยู่ได้บ่ อยู่ได้ มันผัดแพง เฮาก็ต้องเก็บเงินส่วนที่เฮาอันสิไปจ่ายเพิ่มอีกทำไมอ่ะ ก็อยู่นี่มันบ่แม่นว่ามันสิฮ้อนตับแตกตาย มันก็อยู่ได้ เปิดประตูออกจักหน่อยนี่ 5 โมง 6 โมงแลงก็เปิดประตูออก มันก็โล่ง มันก็เย็นแล้ว เปิดพัดลม พัดลมข่อยก็มีตั้งสองหน่วยแล้ว ก็ส่ำสิเย็นแล้วพี่น้อง มันบ่แม่นว่าเฮาเคยอยู่ห้องแอร์ เฮาเคยสำบาย แล้วก็ต้องสิมานั่งสบายตลอด มันก็บ่แม่น คนเฮา แต่มันบ่มี มันต้องเปลี่ยนแปลงในการใช้ชีวิต ทำให้เราอยู่ได้ เพื่อไม่ให้เดือดร้อนใคร เข้าใจบ่ ถ้ามันเดือดร้อนคนอื่นน่ะ คนอื่นเขาก็เว้าใส่เฮาเจ็บช้ำน้ำใจ เข้าใจบ่ เราก็ต้องอยู่ของเฮาได้ บ่แม่นว่าเอ๊ะอะหยังก็ บัดนี้เปลี่ยนได้พี่น้อง เป็นคุณนาย อันคุณนายหยังเกาะ นายเซโน คุณนายเซโน สาธุ ขอให้ข้าพเจ้าเป็นคุณนาย น้องมะนาวนี่บอกไปเลยว่า 70 เปอร์เซ็นต์ ไป 70 เปอร์เซ็นต์ ในผลแบบจากข่อยใช้ เอาถ้วยให้แม่หน่อย เอาจานให้หน่อย เอาผ้าเช็ดตัวให้หน่อย หยิบแฟ้มมาให้แม่หน่อย เอาสบู่ คือเขาสามารถใช้ได้แล้ว กินนำกันพี่น้อง โอ้ย เอามา โอ้ย เอามาเกี่ยนี่ เอาไหม เอามา เอาให้ไหมค่ะ น้องเขาบ่เคยกินเหล้า บ่เคยกินเบียร์ จะแม่จะเรียกเหล้าเรียกเบียร์ข่อยแท้เนาะ ทั้งกินก็กินนะ ชีวิตต้องผจญ อายุพ้น ไป